สวัสดีจ้า มื้อนี้มาตามคำขอค่ะ แฟนคลับว่ากินก้อยกุ้งเหนียวให้เบิ่งแหน่ ว่าซั่น จัดให้เด้อค่ะ สำหรับก้อยกุ้งเหนียว สีสันน่ากินไหมจ๊ะ ผักมีสารพัดเลยค่ะ ทั้งพริกหยวก แตงกวา สะระแหน่ สลัดนะคะ แล้วก็หอมแดง เอาจ้า บ่ต้องเว้าหยังหลาย เฮามาเบิ่งไฮไลท์ที่ก้อยกุ้งเหนียวเลย น่ากินไหมจ๊ะ ปะ ข้าวเหนียวร้อนๆ นึ่งในกระติบข้าวคืนคือเก่าล่ะค่ะ นุ่มนิ่มแล้วนะคะ ปะ บ่ต้องเว้าหลาย ยายห้าง อาหารส่ำนี้ก็อิ่มได้เนาะพี่น้องเนาะ น่ากินหรือเปล่า อาหารเท่านี้ก็อิ่มได้ ไป บ้านๆ อย่างเรานะคะ ข้าวฮ้อนๆ ปั้นแล้วคุยค่ะ กินแบบคุยคำใหญ่ๆ แซ่บเลิศเลอเพอร์เฟกต์ นี่ ประคบพริกไว้จั่งซี้พี่น้อง เพีย คุยค่ะ คุย โอ้ เหนียวดี กินมาเนี่ย นานทีกินเทื่อ แซ่บคัก พริกนู่นนี่เผ็ดเด้อค่ะ พริกหยวก มีสองแบบเด้อร้านแขก ผู้ใดมากินดิบ ต้องขยันกินยาถ่ายพยาธินะคะ กินปลาร้า กินหยังจั่งซี้นะ ต้องถ่ายนะคะ กุ้งห้าโตเนี่ยพี่น้อง กุ้งสดห้าโต ผสมน้ำอีกให้ได้หลายเด้อนี่ อันนี้แม่น้อยเอาส่ำนี่ซื่อๆ แฮงตำแฮงเหนียว แฮงขึ้น กินหอมแดงหลายๆ จะได้เซาหวัดเซาไอ คันคนบ่กินดิบเด้อ แนะนำ ตำ ก้อยแล้วๆ ใส่ใบตอง เอาไปปิ้งไฟ สิแซ่บ สิหอมคักเด้อนี่ แต่ว่า มีข้อแนะนำอย่างหนึ่ง คุยคำใหญ่ๆ ถ้าพี่น้องเฮ็ดแล้ว พี่น้องสิไปปิ้งให้มันสุก พี่น้องต้องลดเค็มเด้อค่ะ ต้องบ่เฮ็ดเค็ม บ่เฮ็ดนัวปานใด เพราะว่าพอไปสุกแล้วมันสิเค็มแฮง ถ้ากินดิบสิพอดีแซ่บ บ่ว่าสิก้อยกุ้ง บ่ว่าสิก้อยสุก ก้อยเนื้อน่ะ คือกัน บอกว่าก้อยดิบแล้วแบ่งให้หมู่นะ เจ้าของสิไปคั่ว ให้เอาไปคั่วแล้วเค็มโลด เว้าพื้นก้อยเนาะ ก้อยกุ้งก็ได้กินอยู่ ก้อยปลาก็กินอยู่พี่น้อง มันแท้ก้อยใส่บักม่วง สิแซ่บคัก ก้อยงัวก็กิน ก้อยกะปอมนี่ก็กินตอนน้อยๆ ใหญ่ขึ้นมาก็บ่หากิน แต่ว่าก้อยหมูเด้อบาดน่ะ บ่กล้ากินพี่น้อง บุญบาป กินก้อยอยู่ บ่หาญกินก้อยหมูดิบ ก้อยงัวหาญอยู่พี่น้อง ปลาแดกดิบแฮงมัก เห็นแต่หมู่เพิ่นกิน มันน้อยใจบ่ถึง โอ้ย แซ่บหลาย มันกินซุ่มก้อยเนี่ย เป็กก่อนแฮงแซ่บหลายเด้อแม่ เป็กไปนำแฮงไหลรวยๆ ดับคาวเพิ่นว่า แต่ว่ามื้อนี้ขนาดบ่เป็กเด้อ เป็ดกะแซ่บพี่น้องเอ้ย คั่นส้มผักไปแล้ว คุยป่นคักๆ เนาะ เด็ดบักพริกกับส้มผัก กินกับข้าวเหนียว เบ้อ เมื่อเท่านั้น โปรดรอชม มื้อนี้กินข้าวแต่เช้า ขวัญมันหยุดมื้อนี้ เพื่อมันชวนไปเลาะ มันทันได้ตื่นดอก ส่ำนี่ข้อยกินข้าวถ่าแล้ว มันทันได้นัดกัน ส่งแต่ข้อความมาบอกป้าว่า พรุ่งนี้หนูหยุดนะป้า หยุดมื้อหนึ่ง แล้วก็เฮ็ดงานอีกสี่มื้อ เรียงกัน ป้าเลยถามว่า แกจะทำอะไรล่ะ ไม่รู้ นอนตื่นก่อนนะคะ ถามมันหน่อยว่า ป้าทำงานไหม เจ้าของเลยตอบว่ายังไม่รู้เหมือนกันลูกว่า เบิ่งว่ามันตื่นมา มันสิส่งข้อความมาว่าจั่งใด เว้าอยู่มื้อคืนว่าสิไปหาซื้อกับข้าว เฮ็ดข้าวกล่องไปเฮ็ดงานว่าซั่น เลิกงานมาหนูขี้เกียจไปหาอีก ป้าซื้อมาตุนไว้เลย ป้าเลยว่าก็ดี นอนซะ มื้ออื่นตื่นขึ้นค่อยคิด ถามว่าแม่เฮ็ดหยัง นอนดูหนังอยู่ป้า ซั่น เออ ก็ไคอยู่ มันฮู้จักเบิ่งหนังเบิ่งหยัง แสดงว่ามันดูโอเคอยู่ว่าซั่นดอก แซ่บบ่แซ่บ ผักหนานหนึ่ง หมด คนเฮานี่ กินข้าวได้นอนหลับ ก็ถือว่ามีความสุขแล้วพี่น้องในชีวิตน่ะ กวาด ลองเบิ่ง หายลงหลายเลยด้วย บ้านกอกฮูน้ำ เกลี้ยงถาดพี่น้องเอ้ย มื้อนี้ แฟนคลับว่า หมกไข่ปลาให้ดูหน่อยค่ะ ว่าซั่นว่า ไปหาใส่แล้วแม่เอ้ย ไข่ปลา คืน ใส่ในบ่แซ่บ หอมแดง แซ่บคัก คุย เบิดขนาดความแซ่บ สิหามากินให้เบิ่ง ถ้าหาได้เด้อพี่น้อง อิหยังก็ได้ คันบ่มีก็จนใจคัก เฮาอยู่เมืองนอกเนาะ จักสิไปหาไสบางอย่าง เอ้ย คำสุดท้ายพี่น้องเอ้ย โพดพิลึกพิลั่น เหยียบหมดติ๊บ พี่น้องเอ้ย แซ่บโพด แซ่บโพด ไปแล้วบัดนี้ น่ารักจัดใจจ้า รักนะจุ๊บจุ๊บ